హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు మై ఛానల్ susirivlogs. అందరూ ఎలా ఉన్నారండి? బాగున్నారా? ఈరోజు మన ఛానల్లో కాకరకాయ గుత్తి కాకరకాయ ఎలా చేయాలో నేర్చుకుందామండి. ఏంటిది ఫోటో చూసి అంత నల్లగా అలా ఉందేంటి అనుకోకండి, టేస్ట్ అదిరిపోద్ది. ఒక్కసారి ట్రై చేసి చూడండి. అలాగా కొంచెం నల్లగా కొంచెం ఫ్రై అయితే చాలా బాగుంటుంది టేస్ట్. సో దాని ప్రాసెస్ ఏంటో మన వీడియోలో చూసేద్దాం. ఫస్ట్ అయితే కాకరకాయలకి పైనంతా తీసేసానండి. పైన మొత్తం గగ్గులుగా ఉంటుంది కదా, అది మొత్తం తీసేసాను. తీసేసి బాగా వాష్ చేసుకొని పైన కింద అలా కట్ చేసుకొని పెట్టుకుంటున్నాను. అలా పైన కింద కట్ చేసుకున్నాక కాకరకాయకి నిలువుగా అలా పొడుగ్గా మధ్యలోకి అలా ఘాటు పెట్టుకోవాలి. లోపలికంట అన్నిటికీ అలా ఘాటు పెట్టుకోవాలి. అలా ఘాట్లు పెట్టుకున్నాక అస్సలు చేదనేది లేకుండా చేయడానికి కాకరకాయని ఫస్ట్ ఉడకబెట్టాలండి మనం. ఆ ఉడకబెట్టడానికి దాంట్లో కొంచెం పెరుగు వేస్తున్నాను. తర్వాత కొంచెం పసుపు, కొంచెం ఉప్పు, కొంచెమే వేసుకోండి జస్ట్ ఉడకపెట్టడానికి, ఎందుకంటే మనం పేస్ట్లో స్టఫ్ చేసే ప్లేస్లో మళ్ళీ వేస్తాము. తర్వాత ఒక హాఫ్ నిమ్మకాయ అంత చింతపండు వేసి నీళ్ళు వేసి ఇవన్నీ బాగా కలిపేసి మజ్జిగలాగా లూజ్గా చేసి దాంట్లో బాగా కలిపేసి మనం స్టవ్ మీద పెట్టుకొని ఉడికించుకోవడమే. బాగా ఉడకాలండి. ఇలాగ ఈ నీళ్ళల్లో ఇవన్నీ వేసి ఉడికించడం వల్ల దాంట్లో ఉన్న చేదంతా పోతుందండి. చాలా బాగుంటుంది ఈ ఫ్రై, ఈ స్టఫ్డ్ కాకరకాయ చాలా టేస్టీగా ఉంటుంది. కాకరకాయ అంటే ఇష్టం లేని వాళ్ళు కూడా ఇది తింటారు. దాని లోపల ఉన్న స్టఫ్ తోటి కలుపుకొని తినేయచ్చు. చాలా బాగుంటుంది. ఇది చాలామంది చేస్తారు, చాలా రకాలు చేస్తారు. స్టఫింగ్ డిఫరెంట్ ఉంటుంది ప్రతి ఒక్కరికి. సో స్టఫ్ కోసం ఇప్పుడు కాకరకాయ ఉడిపోయాక స్టఫ్ కోసం నేను ఒక బాండి తీసుకొని దాంట్లో కొంచెం 2 గుప్పెళ్ళు ఇది తీసుకున్నాను పల్లీలు. అవి వేయించుకుంటున్నాను లైట్గా. ఈ పల్లీలన్నీ వేగిపోయాక ఒక గుప్పెడు తినే శనగపప్పు అంటాం మేము వాటిని. అవి ఊరికే స్టవ్ ఆపేసి జస్ట్ ఇలా ఫ్రై చేసుకోవాలి. తినే శనగపప్పు వేగక్కర్లేదు. తర్వాత పేస్ట్కి ఉల్లిపాయ, ఎండు కొబ్బరి, ఉప్పు, కారం, తగిన కారం, ఉప్పు తీసుకొని తర్వాత ఇవి వేయించుకున్నవన్నీ వేసి మిక్సీ పట్టుకోవాలి మెత్తగా. అవసరమైతే జస్ట్ కొంచెం వాటర్ వేసి మెత్తగా మిక్సీ పట్టుకొని బాండీ వేసి దాంట్లో నూనె వేసి, నూనె కొంచెం ఎక్కువ పడుతుంది ఫ్రైకి. ఈ మనం మిక్సీ పెట్టుకున్న మసాలా మొత్తం ఫ్రై అవ్వాలి. కొంచెం కలర్ చేంజ్ అవుతుంది, ఫ్రై అవ్వాలి, మాడకుండా చూసుకోండి. తర్వాత ఉడికించి పెట్టుకున్నాం కాకరకాయలు. దాంట్లో గింజలు పెద్దవి ఉంటే తీసేసి, చిన్న చిన్న గింజలు ఉంటే మెత్తగానే ఉంటాయి, అవి బాగానే ఉంటాయి, ఉంచేసుకొని ఈ స్టఫ్ చేసి మనం నూనె వేసి బాండీలో ఫ్రై చేసుకోవడమే. అంతే అండి, చాలా ఈజీ, చాలా టేస్టీగా ఉంటుంది. ఒకసారి అందరు ట్రై చేసి చూడండి. ఓకే, హోప్ మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మళ్ళీ ఇంకో కొత్త వీడియోలో కలుస్తాను. బాయ్.